ว่าซั่น น่ะ 20 หลุมได้ล่ะ มันก็สิบ่เป็น 20 นั่นบ่ ว่าซั่น ปู่ก็ว่าซั่นนะ แต่ว่า พอหลุดปากมาอยู่ติปู่ เออ แต่ว่าอันนี้เฮานั่น ตอนนั้นคุณกลับไปแล้วล่ะ ครับผม เพราะว่าปู่ออกไปอันสองครั้งเนาะ ครั้งที่หนึ่งหั่นแม่นอัน ดวงของคุณนี่ก็ คน FC อยู่ข้างโคราช เออ ทั้งโคราช ปู่ว่าคัน 8 บ่มาเนี่ย หาตัวแซวโลด แต่ว่าสองตัวมีแน่นอน 832 น่ะ 3 ก็มาอยู่นี่แหละ 2 ก็มาอยู่นี่แหละ ขาดแต่ 5 เนาะ ปู่เบิ่งสามตัวเนี่ย ครับผม แต่ว่าอันมอมแล้วมาเล่นนำ อ่ะ พี่ปู่มอม นะ มอมเพิ่นมาจังใด มาเล่นแบบใด มันอากาศมันแดด เพิ่นก็ย่างมาเล่นนำปู่กัน ฝนตกแล้วก็บ่ลงบ่ติดดอก เจ้ ปู่ก็แนะนำเรื่องบารมีเรานี่ล่ะ เออ บารมีคนเราน่ะ มันเกิดขึ้นมาเอง คันเฮานิ่ง ถ้าเฮานิ่งหรือเฮาปฏิบัติดี ปฏิบัติชอบ มันจะมาเองดอก เออ เรื่องหยังก็อย่า เป็นเรื่องไอ้การสวดมนต์ หรือการอยู่การกินการเดิน หรือผิวพรรณคือกัน ผิวพรรณคันเฮาปฏิบัติดีมันสิใสขึ้นดอก แบบอัตโนมัติเนาะ ครับ ก็อย่างนั้นไอ้คุณพุงนี่ล่ะ ถ้าคุณพุงมาบวชนี่ ปฏิบัติคือปู่นี่แฮ่งสิใสกว่าปู่ โอ้ย ตัวเด็กน้อยๆ กิเลสหนาอยู่ปู่ เออ กิเลสหนา มันบวชบ่ได้ มาบวชหนาเติบเป็นดำปื้อ แต่ว่า กิเลสหนาอยู่ปู่ เอ้า อันคุณพ่อสวัยแล้วไปไส พ่อสวัยเพิ่นไปเที่ยวเมืองเหนือ โอ้ ว่าซั่นบ่ ครับ ก็เลยบินเดียว บินเดียว ห่วย เลขสิบ่มาหลักหนึ่งบ่ เออ บินเดียวก็มีหนึ่งตัว อันกันว่าเดียวหนึ่งเด้ ก็เลยมาผู้เดียวครับ เออ มาผู้เดียว กะ พ่อสวัยเพิ่นติดธุระครับ บ่ แล้วไปไสล่ะ จักว่าพี่น้องเสียครับ ทั้ง ทั้งพี่น้อง จังหวัดตาก จังหวัดไหนแหละ โอเค จักเสีย เห็นว่านั่น คือดอกมา ที่ปู่ว่านั่น 5 เนี่ยมาเกือบตลอดปีนะ มันมาเกือบตลอดปีนั่นล่ะ 5 เตี้ย เออ หลัก 5 เนี่ย แต่ว่างวดนี้ปู่คิดว่า ฮะ คิดว่าไหนปู่บ่ฝันบ่ เอา กะฝันอยู่อัน คิดว่านั่น มี 5 บ่ คุณพุงว่ามี 5 บ่ โอ้ มันสิมาอีกบ่ปู่ จักแล้ว ถามความในใจ โอ้ จักแล้วเด้อบาดนี้ แต่ว่านั่น 5 นี่ 24 งวดนี่ มันสิบ่มาเพียงแค่ห้างวดเท่านั้นนี่ ห้างวดหรือหกงวด อย่างตึกนี่ 19 งวดเข้าแน่นอนละ 5 ติดตลอด โอ้ ติด 5 พ.ศ. 68 นะ ปู่ก็ยังเว้ามาตั้งแต่ต้นปีพุ้นนี่ล่ะ 5 นี่มาเกือบทุกเดือนนะพวกท่าน มันก็ถิ่มไปแค่เดือนเดียว มันก็มาคือเก่านะ คันมันมา มันมายาวดี มาต่อเลยติปู่ เออ เพราะว่า 5 มาเป็นหลัก 10 แล้ว บ่ล่ะ บาดนี้ พวกปู่ก็ฝันแล้วล่ะ เออ ปู่ฝัน เอาพี่น้องเนาะ เออ มาฟังแนวทางเลขนิมิตเด้อพี่น้องเด้อ แนวทางของปู่เม็ดเดียว งวดประจำวันที่ 16 มิถุนายนครับผมเนาะ ฝากต้อน FC เอาไปพิจารณาเบิ่งครับผม เนาะ เอาปู่ นิมิตต่องวดแล้ว เออ นิมิตต่องวด แปลเอานะ ฮะ อัน แปลบ่เป็นนี่ เออ ปู่ แปลบ่เป็น แต่ว่ามันก็ตายตัวคือว่างหั่นล่ะ ฮะ ว่างหั่นตายตัวก็ 76 กันนี่ โอ้ คันเพิ่นนั่น ไอ้แปลเพิ่นก็ถืกอยู่นี่ล่ะ ผู้เขาแปลละเอียด เอา ปู่ฝันว่าโคมตกลงมาอันว่า โคมเนี่ยมันก็ต้องเป็นสองอยู่แล้ว ก็ยังข้าวต้มโคมหนึ่งสิ มันก็ต้องมีสองอัน ต้องก็เป็นเลขสองอยู่ตัว ตกลงมา มันก็ตกลงล่าง ตกลงมาแล้วมันเนี่ยก็ มันก็เป็นนั่น ไอ้ คือยังคุณว่าน่ะ คุณว่าโคมมันเป็นศูนย์ ตกมามันเป็นกลมๆ เป็นบ่ล่ะ ครับ มันก็เป็นศูนย์ ตกลงมามันต้องอยู่ล่าง ก็ไปออก 20 ล่างนี่ เออ คุณพุงก็แปลได้แม่นอยู่เด้ เออ ครับผม เอาว่ามา ปู่หาแปล เออ เอาแปลได้ ฝันสองครั้งเนี่ย หือ ฝันสองครั้งบ่งวดนี่ เออ ฝันสองครั้ง เพราะว่านั่น ไอ้ คันแม่นคุณมาวันที่ 18 คือยังเคยมาน่ะ เพราะว่าวัน ให้ว่าสองมื้อ แล้วหลังเลขออกละสองมื้อ ต่องวดเลยเตี้ย เออ มันต่องวดมา คุณสิมาเลาะต่องวด ถ้ามันออกที่ 1 คุณสิมาวันที่ 3 มันว่า ครับ เออ บัดนี้ มื้อนี้วันที่เท่าไหร่ วันที่ 6 ครับ เนี่ย วันที่ 6 ปู่ฝันวันที่ 1 นะ ตอนกลางคืน ปู่ฝันว่านั่น เห็นกอไผ่ปะ กอไผ่อันนั้นน่ะ อยู่หน้ากุฏิปู่น่ะ เออ เดี๋ยวเลยปู่ อันนี้กอไผ่กอนั่นล่ะ อยู่หน้ากุฏินี่ล่ะ เหลืองๆ อ่ะ เออ เหลืองๆ อ่ะ ลำเหลืองๆ เออ ปู่เราฝันว่านั่น ปู่ย่างไปนี่ล่ะ ครับ ย่างไปกอไผ่นี่ล่ะ ไปหลังจากฝนตกแล้วอย่างนี้ล่ะ ปู่ลงไปเห็นเห็ดสองดอกใหญ่ๆ เห็ดสองดอก โอ้ อันนี้ เห็นเห็ดอีกแล้วบาด เออ ปู่ก็เลยบอกให้อันโยม ครับ มาเบิ่ง เอ้า ตู้มานี่ว่าซั่น แม่นหยังปู่ว่าซั่น จะไปเบิ่งดูอันเห็ดอีหยังนั่นว่าซั่น โอ้ เพิ่นเลยอันว่า เห็ดตีนแฮดว่าซั่น เห็ดตีนแฮด เออ เห็ดตีนแฮดมันมีสองดอก บัดนี้ปู่ก็เลยว่าอันนั้น เห็ดสองดอกนี่ อันเห็ดตีนแฮดนี่ อันนี้มันสิเฒ่าเด้นั่น เห็ดอันส่วนมากมันอยู่ได้จักมื้อว่าซั่น ครับ เพราะตัวนั้นน่ะว่า ส่วนมากเห็ดนี่มันอยู่ได้แค่อาทิตย์เดียวเท่านั้น ตายโลดว่าซั่น ตายโลด เออ บัดนี้ปู่ก็เลยฮู้เมื่อ โอ้ บัดนี้วันที่ 4 วันที่ 4 นี่แหละ วันที่ 4 วันที่ 5 นี่นะ ปู่ก็จำบ่ได้ มื้อนี้ที่ 6 เนาะ ครับ แสดงว่าวันที่ 5 ฝัน บ่ามื้อหนึ่ง เออ บ่าหลายมื้ออยู่เด้ เอา ปู่ฝันวันที่ 1 อันเนี่ย โอ้ ครับผม บัดนี้ปู่ก็มาฝันวันที่ 5 นี่ เออ ที่ 5 นี่แหละ มื้อนี้วันที่ 6 เนาะ ครับ เออ ข้ามมื้อนี้มื้อหนึ่งเนาะ ครับผม บัดนี้ปู่ลงฝันว่านั่น อ้ายพี่ชายปู่นี่แหละ โอ้ ลาวตายแล้วล่ะ ครับ ลาวตายอัน ลาวละว่านั่น ลาวละมายามปู่นี่ล่ะ ก็สิว่ายินข่าวว่าปู่สิเฮ็ดนั่นเฮ็ดนี่นะ โอ้ เฮ็ดสิอัน เออ ต่อนี่ติปู่ เออ ว่าสิต่อหลังของหลังคาเนี่ย บัดนี้ลาวละมานั่นบอก ของดีให้ว่าซั่น โอ้ ลาวว่าน่ะ ครับ ของดีอิหยังวะล่ะ ของดีก็แม่นมื้อกูไปนี่เด้ว่าซั่น มื้อ มื้อเสีย ข้อย ไปนี่แล้ว มื้อเสีย เออ มื้ออันนั้น ไอ้เจ้าไปอันนั้น อันฌาปนกิจศพงานก่อนนี่เด้ว่าซั่น โอ้ เออ บัดนี้อัน ลาวตายอัน จำได้ อายุ 72 ปี โอ้ พ.ศ. นี่เด้ นี่ ปู่เขียนไว้อยู่นี่ โอ้ ปู่เขียนให้มา โอ้ โอ้ อยู่พอดี เห็นพอดีตอนนี้ปู่ อายุที่ละมื้อลาวตายนะ ครับ 72 ปี อายุ 72 ปี เออ ลาวตาย พ.ศ. 2560 60 เออ พิจารณาเบิ่งเอาเด้อ ยังบ่เน้นตัวใด อันนี้คือ เออ เพิ่นว่าจำได้บ่ มื้อเพิ่นเสีย แม่นบ่ปู่ เออ ปู่ก็เลยจำได้อยู่เด้เหรอ ลาวว่าลาวตายอายุที่ กูตายอายุเท่าใดแล้วว่าซั่น 72 ว่าซั่น เออ นั่นล่ะ ว่าซั่น พ.ศ. เท่าใดว่าซั่น 2560 อ่ะ เออ นี่ล่ะ ลาวตาย 2552 ออกไปแล้วพี่น้อง เออ ก็ยังแต่ยังกับพิจารณาเอาตัว เหลือ 60 ครับ เออ นี่แหละ ฝันครั้งที่สอง โอ้ บัดนี้มีอีกอย่างหนึ่งที่บัดนี้ ว่า ว่าอันที่ปู่ปล่อยอัน 83 น่ะ 83 มาใส่ปู่ เอ้า งวดก่อนๆ นั่น ปู่ฝันว่านั่น พ่อปู่น่ะ โอ้ ว่าน่ะ ที่ว่าน่ะ กูก็อายุหลายแล้วเด้เหรอ เออ 83 ปีนี่ ปู่ก็ยิงไปเม็ดเดียว 83 นี่ มันก็ไปออกอัน เออ 388 เนี่ย แม่น เออ แต่ว่าคนก็ถือนำอยู่เด้ล่ะ ครับ งวดนั้นน่ะ งวดนี้อันนั้น พี่ชายใหญ่เหรอว่านั่น กูก็ ไอ้ ไปก็วาง 72 ปีนี่แล้ว อายุ 172 ลาวตาย ก็ไปเฮ็ดอัน ปีลาวตายอัน พ.ศ. 2500 60 เออ แค่นี้ล่ะ ยังบ่ทันได้สรุป เออ เพราะว่าเรื่องนี้สิปู่เคยฝันไปครั้งหนึ่งแล้วซั่นดอก ฝันเห็นพ่อซั่นดอก ได้แม่นครับผม เออ งวดนั้น คุณพงษ์จำได้บ่ จำได้ครับ เออ ที่ปู่ว่านั่น วางไว้ๆ ปู่ เออ วางเร็วๆ นี่แล้ว วางงวด วางงวด ที่ออก 388 น่ะ ที่ปู่ปล่อยไปอัน 38 เม็ดเดียวน่ะ ครับผม แต่ว่าคนก็ถืกหลายอยู่ดอก เขาเจ้าก็ซื้ออันวกไปวกมา เออ เนี่ย เอ้า มันก็เข้ากันครับ เก็บเห็ดได้ละปู่ เห็ดสองดอกหั่น คันมันปู่แปลนี่ ปู่แปลเป็น 66 นี่ล่ะ เอา สองบ่ยืนบ่ปู่ กะ 26 กะยืนก็สิเป็น 62 เท่านั้นตัว เออ เป็นหยังก็เป็น 66 แต่บอก เพราะว่าเฮ็ดนี่มันต้องหก เฮ็ด เพราะมัน หก เออ มันย่ำ มันเสียงสั้นเด้ เออ คันสิแปลเป็นห้ามันต้องสระ มันเสียงยาวหมดล่ะ เพราะว่าปู่เคยฝันเห็นเห็ดเทื่อหนึ่ง ปู่แปลเป็น 51 อะนะ เลขมันไปออก 61 เลยบ่ถืก โอ้ มานี่ฝันเห็นเห็ดสองดอก เห็ดสองดอกนี่ สองมันก็ต้องเป็นคู่ตัว มันก็เป็น 66 ตัวเห็ดนะ โอ้ย เออ คันบ่แปลเป็นคู่มันก็เป็น 62 เท่านี้แล้ว แสดงว่าเลขฝัน เลขความฝัน เออ นี่ล่ะ นี่เลขความฝัน อันนี้ฝันครั้งสุดท้าย ฝันว่าอ้ายใหญ่มาบอกโชคลาภนี่ล่ะ คันอยากเฮ็ดนั่นเฮ็ดนี่นะ ตอนนั้นตอนนี้นะ อายุกูนี่ล่ะ กับอันปีกูตายนี่ล่ะ ว่าซั่น พอดีอันเว้าจบกันแล้ว แล้วก็หายบึบไปแล้ว ปู่ก็เลยฮู้เมื่อ หายไปในพริบตาเลย เออ กันยังบ่ได้สรุปว่าอันนั้นเลขตัวใด เพราะว่ามันหลายจุด เออ ฝันสองเทื่อ มันฝันสอง แต่มันรวมกัน มันเอาเป็น คันแปลเป็นเห็ดสองดอก มันก็สิเป็น 66 ว่ามันมีสองดอกเฮี้ยงกันอยู่หั่นเด้ ได้เก็บบ่ปู่ ได้เก็บบ่ อันเบิ่งซื่อ โอ้ บ่ทันได้เก็บ มันเก็บบ่ได้ เพราะว่ามันเฒ่า โอ้ ปู่ก็เลยว่าอันเห็ดส่วนมากอัน มันอยู่ได้จักมื้อว่าซั่น พ่อตู้นั่นว่ามันอยู่ได้อัน 7 มื้อว่าซั่น เด้ บ่เกิน 7 มื้อตายโลดว่าซั่น เอ้ย โอ้ คันไปจับมันสิคูนะ โอ้ ก็เลยว่า จับบ่ได้ เบิ่งซื่อ เอ้า คันว่าบ่เกิน 7 มื้อ มันก็ถือว่าโป๊ะเลยเด้นี่ จักแล้วสิโป๊ะหยัง 77 บ่ 72 นี่นะปู่ สองดอกเนาะ บ่ มันก็มีสองดอกอยู่แล้วนะ บ่เกิน 7 มื้อตาย เออ บ่เกิน 7 มื้อว่า บ้านนี้มื้อละวันที่ 5 เนี่ย มาฝันว่านั่น อ้ายมาหา มาหาเราว่านั่น อัน เขาก็เอิ้นหลวงพี่นั่นล่ะ เพราะว่าเป็นน้องเขาเนาะ หลวงพี่ก็บ่ยากดอก คันอยากต่อนั่นต่อนี่น่ะ บ่ต้องไปเอาอัน เอาโชคลาภนำผู้ใดดอก นี่แหละ อ้ายมาบอก โอ้ กู อ้ายข้อยนี่ตายหนีจากเจ้า จักปี ว่าซั่น ปู่ก็เลยว่า 72 ว่าซั่น พ.ศ. เท่าใดล่ะ ว่าซั่น 2560 ก็ว่าซั่น จำได้อยู่ โอ้ 8 ปี เลย 68 7 ปี 8 ปีนะ 7 ปีกว่า 8 ปีค่าเนี่ย ครับผม เออ จังว่านั่น มาคิดมึงแล้ว ก็สิเป็น 25 กับ 60 ก็คันมันแยกนี่แหละ ตัวนี้ที่ปู่ เออ อันตัว พ.ศ. คนเนาะ เออ ออกตัวเก่าก็มีนี่แหละ บ่แน่บ่นอน เห็นบ่ ปากคุดเนี่ย ปากเข็ดบ่ กลมๆ ม่านตัวเลขล่างบ่ มันเป็นสูตรนี่แหละ จังว่าอยู่ คันบ่อันย้ำบ่ซื้อ อันโคมน่ะ ปู่ก็ว่ามันเป็นสองอยู่แล้ว โคมน่ะ เห็นบ่ล่ะ ครับ ข้าวต้มโคมหนึ่ง ภาษาน่ะ อีสานมันข้าวต้มโคมหนึ่ง มันก็มีสองอันนั่นแล้ว ก็มัดใส่กัน เออ มัดใส่กัน เป็นโคมได้บ่ คันว่าโคมหนึ่งหมายความว่ามีสองอัน ครับ เออ พอสบายแล้วก็ตีเป็นแนวอื่น ก็โยมมันก็ตีไปจังซั่นล่ะ ตีไปแนวหากินแล้ว โคมมันก็เป็นสองอันแล้ว เออ แต่ว่านั่นก็มี 25 กับ 60 นี่เลข พ.ศ. ดอก พ.ศ. เออ มันเป็น แต่ว่าที่แน่ๆ ก็คือ 72 ก็นี่เห็ดสองดอก ปู่ตีเป็น อันนี้สำหรับปู่ตีเท่านั้นเอง ส่วนตัวปู่ เห็ดมันก็สิเป็นหก ว่ามันออกเสียงสั้นเด้ คันตีเป็นห้า มันก็สิยาวมาน่ะ ห้าน่ะ หกเนี่ย เห็ดหก เห็ดหกเนี่ย เห็ดหก เห็ดห้าที่มันค่อนข้างสิไกลกันอยู่ บาดนี้เห็ดสองดอก มันก็สิ 62 กับ 66 ตัวนี้ครับ บาดนี้อันสำหรับ 72 นี่ มาจากอันอ้ายใหญ่ เล่าตายอายุ 72 ปี พ.ศ. ตายหั่น 60 คันเอาแต่ป้ายมันเด้นี่ แต่ว่ามันมีเลขความฝันอยู่สองครั้ง ฝันสองครั้งเนาะปู่ บ่แน่อาจจะมาบนมาล่าง ก็บ่รู้จักดอกหม่องนี้ ยังบ่วินิจฉัยดอก เออ แต่ว่าต้องมีโค้งสุดท้ายอีก เออ ตัวเด้อปู่ จักแล้ว อันมาหรือบ่มาผมก็บ่ได้ว่า บ่มาก็ดีนะ โอ้โห พี่น้อง ประมาณนี้ครับผมเนาะ ผู้ใดรู้จักหมายเลขโทรมันสิโทรมาเอาเนาะ โอ้ เห็นบ่เพิ่นโทรมาน่ะ ผู้มัก 22 อย่างละว่าซั่น ไว้ก็สิบ่สองกัน คุณพงษ์กับพ่อสวัยไปถ่ายทำมันว่า 20 นั่นหลุมยุบ 20 หลุมเนาะ ซี่แหละ เพิ่นก็ถือเอา ถือเอาซี่แหละ ซุม